సౌదీ అరేబియాలోని ప్రధాన నగరాల్లో తీవ్ర గాలులు, ఉరుములు, మెరుపులు కాసేపు విధ్వంసాన్ని సృష్టించాయి. రోడ్లపై భారీ హోర్డింగులు, టవర్లు నేలకొరగడంతో తీవ్ర ఆస్తి నష్టం సంభవించింది. ఆధ్యాత్మికంగా ప్రసిద్ధ నగరాలైన జద్దా, మక్కాలలోనూ భీకర గాలులు బీభత్సాన్ని సృష్టించాయి. వీటికి సంబంధించిన పలు వీడియోలు ఆన్లైన్లో వైరల్ అవుతున్నాయి. ఎక్కడి నుంచి ఎలా వచ్చిందో తెలియని గాలి మొత్తం జనాలందరినీ ఈడ్చిపడేసింది. భారీ వస్తువులు సైతం ఆ గాలి తాకిడికి ఎగిరిపోయాయి. మక్కా మసీదులో ప్రార్థనకు వచ్చిన వారు సైతం ఈ గాలుల బారిన పడ్డారు. రోడ్లపై ఉన్న భారీ హోర్డింగులు, కరెంటు పోల్స్ ఎగిరి వాహనాలపై పడ్డాయి. అయితే ఎవరికీ గాయాలు కాలేదు. రోడ్లపై నడుస్తూ ఉండగానే కొంతమంది గాల్లోకి ఎగిరి కింద పడిపోయారు. జద్దాలో ఈ గాలులకు తోడు ఇసుక తుపాను ముంచెత్తింది. భారీ ఇసుక మేఘాలు నగరాన్ని కమ్మేశాయని కొన్ని కథనాలు పేర్కొన్నాయి. మరో 24 గంటల పాటు దేశంలో ఇలాంటి అసాధారణ వాతావరణ పరిస్థితులు తలెత్తే అవకాశం ఉందని సౌదీ వాతావరణ శాఖ అలర్ట్ జారీ చేసింది. మదీనా, మక్కా, ఆసిర్, జాజన్, అల్బహా తదితర నగరాల ప్రజలు అప్రమత్తంగా ఉండాలంటూ పేర్కొంది.